మంత్రివర్గ ఏర్పాటుపై ఏపీ సీఎం జగన్మోహన్ రెడ్డి సంచలన నిర్ణయం తీసుకున్నారు. ఏకంగా 5గురిని డిప్యూటీ సీఎంగా చేయాలని నిర్ణయించారు. ప్రమాణ స్వీకారం చేసిన రోజు నుంచి అనేక కీలక నిర్ణయాలు తీసుకుంటున్న సీఎం జగన్ తాజాగా తన మంత్రివర్గంలో 5గురికి ఉప ముఖ్యమంత్రి హోదా కల్పిస్తానంటూ వైసీఎల్పీ సమావేశంలో ప్రకటించారు. అందులో ఎస్సీ, ఎస్టీ, బీసీ, మైనార్టీ కాపులకు అవకాశం కల్పించనున్నారు. ఇక మంత్రివర్గంలో చోటు దక్కిన నేతలపై సాయంత్రంలోగా స్పష్టత రానుంది. కాపు కోటాలో బొత్స సత్యనారాయణకు, ఎస్సీ కోటాలో సుచరితకు, ఇక బీసీ కోటాలో పిల్లి సుభాష్ చంద్రబోస్కు, మైనార్టీ కోటాలో అంజద్ బాషాకు, ఎస్టీ కోటాలో పుష్పశ్రీ వాణికి డిప్యూటీ సీఎం పదవులు దక్కనున్నట్టు తెలుస్తోంది. తాడేపల్లిలోని క్యాంపు కార్యాలయంలో జరిగిన వైసీఎల్పీ సమావేశంలో ఆయన పార్టీ ప్రజాప్రతినిధులకు దిశానిర్దేశం చేశారు. ఇక మొత్తం 25 మందితో పూర్తి స్థాయి మంత్రివర్గం ఏర్పాటు చేయనున్నట్లు ముఖ్యమంత్రి జగన్ వెల్లడించారు. 2.5 ఏళ్ల తర్వాత మంత్రివర్గంలో మార్పులుంటాయని, కొత్త వారికి కేబినెట్లో అవకాశం కల్పించనున్నట్లు తెలిపారు. సంక్షేమం కోసం పాలనలో చాలా మార్పులు తీసుకురావాలని అన్నారు జగన్. అవినీతికి ఏమాత్రం తావివ్వకుండా పాలన జరగాలని ఎమ్మెల్యేలకు దిశానిర్దేశం చేశారు. ఇక నుంచి టెండర్ల ప్రక్రియ పూర్తి పారదర్శకంగా జరగాలన్న ఆయన, చంద్రబాబు పాలనలో అంచనాలను మించి టీడీపీ నేతలు దోచుకున్నారన్నారు. మంత్రుల ప్రమాణ స్వీకారం నాటి నుంచి పారదర్శక పాలన గురించి ఆలోచనలు చేయాలని, ఇప్పటివరకు తీసుకున్న అన్ని నిర్ణయాలు ఆ దిశగానే చేస్తున్నట్లు వెల్లడించారు. అర్హత ఉన్న చివరి వ్యక్తి వరకు ప్రభుత్వ సంక్షేమ పథకాలు అందిస్తుందని, నేతలు వేసే ప్రతి అడుగు ద్వారా ప్రగతి పెరగాలన్నారు. ఇక నామినేషన్ పద్ధతిలో ఎస్సీ, ఎస్టీ, బీసీ, మైనార్టీలకు 50% పనులు అప్పగిస్తామని కూడా తెలిపారు. పాలనలో పారదర్శకత రావాలి, ప్రతి ఒక్కరూ కూడా కష్టపడి పనిచేయాలని దిశానిర్దేశం చేయడం జరిగిందండి. ఎవరు ప్రపోజ్ చేయడం ఉండదండి. పూర్తిగా ఈ రోజు ఏర్పడిన ప్రభుత్వం ఉందంటే అది జగన్మోహన్ రెడ్డి గారి రెక్కల కష్టం మీద వచ్చినటువంటి ప్రభుత్వం అండి. జగన్మోహన్ రెడ్డి గారి మీద ఒక నమ్మకంతో మమ్మల్ని అందరినీ గెలిపించారు. జగన్మోహన్ రెడ్డి గారు ఏ నిర్ణయం తీసుకున్నా దానికి కట్టుబడి పనిచేస్తాం. మేమైతే ఎవరూ అడగట్లేదండి. అవకాశం ఇస్తే జగన్మోహన్ రెడ్డి గారు అప్పచెప్పిన ఏ బాధ్యత అయినా సక్రమంగా సమావేశంలో ముఖ్యంగా శాసనసభ్యులందరికీ కూడా దిశ నిర్దేశించారు. జరిగే కేబినెట్ కూర్పు ఏ విధంగా ఉంటుందో చెప్పారు. పరిపాలన ఏ విధంగా ఉంటుందో చెప్పారు. ఏ నిర్ణయాలు ఇప్పుడు తీసుకున్నాం, ఆ నిర్ణయాలు ఏ మేరకు ప్రజల నుంచి ఆశిస్తున్న రీతిలో వస్తున్న విషయాలన్నింటినీ కూడా ఆయన వచ్చి చెప్పడం జరిగింది. ముఖ్యంగా చెప్పిన విషయాల్లో ఈ రోజు రేపు జరగబోయే కేబినెట్ కూర్పులో బలహీన వర్గాలకు 50% కేటాయిస్తున్నాము. 50% ఎస్సీ మైనారిటీ, మైనారిటీ, బీసీలకు 50% కేటాయిస్తారని చెప్పడము, ఏదైతే బీసీ డిక్లరేషన్ ఇచ్చామో ఆ డిక్లరేషన్ 100% అమలు జరుపుతారని చెప్పడం చూస్తుంటే నిజంగా కూడా నా 30 సంవత్సరాలు 40 సంవత్సరాలు రాజకీయ జీవితం ఎప్పుడు కూడా ఇలాంటి నిర్ణయాలు చూడలే. ఎందుకంటే అట్టడి వర్గాలు కోరుకుంటున్నాయి, నా పరిపాలన నా చేతులు రావాలని కోరుకుంటున్నాయి. అలాంటి వాళ్ళకి అలాంటి నిర్ణయాన్ని మరి జగన్మోహన్ రెడ్డి గారు చిరస్థాయిగా ఆయన ఉంటాడు, అందులో ఏ విధమైన సందేహం లేదు. దాంతోపాటు పరిపాలనలో విధానంలో మార్పులు తీసుకొచ్చారు, ఒక గుడ్ గవర్నెన్స్ తీసుకొచ్చారు. ఆ గవర్నెన్స్ ఏ విధంగా ఉంటుందని కూడా ఆయన నిశ్చయం చెప్పింది. మంత్రివర్గ ఏర్పాటుపై ఏపీ సీఎం జగన్మోహన్ రెడ్డి సంచలన నిర్ణయం తీసుకున్నారు. ఏకంగా 5గురిని డిప్యూటీ సీఎంలుగా చేయాలని నిర్ణయించినట్టు తెలుస్తుంది. దీనిపై పూర్తి డీటెయిల్స్ మా ప్రతినిధి రమేష్ అందిస్తారు. వైఎస్ఆర్ కాంగ్రెస్ పార్టీ శాసనసభ పక్ష సమావేశం ముగిసింది. ప్రధానంగా ఈ సమావేశంలో మంత్రివర్గ కూర్పుకు సంబంధించి చర్చ కొంతవరకు జరిగినప్పటికీ కేబినెట్ కి సంబంధించిన ఎట్లాంటి లీకు ఇవ్వలేదు. కానీ 5 సామాజిక వర్గాలకు 5గురికి కేబినెట్ లో పదవులతో పాటు డిప్యూటీ సీఎం పదవులు ఇవ్వాలని జగన్మోహన్ రెడ్డి నిర్ణయించడం జరిగింది. మైనార్టీలు, ఎస్సీలు, ఎస్టీలు, బీసీలు, కాపులు ఈ 5 సామాజిక వర్గాలకు కూడా డిప్యూటీ సీఎం ఇస్తున్నట్లు జగన్మోహన్ రెడ్డి ఎమ్మెల్యేల సమావేశంలో
స్పష్టం చేయడం జరిగింది. వీటితో పాటు ఎస్సీ, ఎస్టీ, బీసీ మైనార్టీలు ఎవరైతే ఉన్నారో వాళ్ళందరికీ కూడా 50% మంత్రివర్గంలోనూ నామినేటెడ్ పదవుల్లోనూ కూడా చోటు కల్పిస్తామని ముఖ్యమంత్రి జగన్మోహన్ రెడ్డి స్పష్టం చేయడం జరిగింది. అయితే గతంలో ఎన్నడూ లేని విధంగా ఒకేసారి 5గురికి డిప్యూటీ సీఎం పదవులు ఇస్తామని చెప్పినటువంటి మాటపైన వైఎస్ఆర్ కాంగ్రెస్ పార్టీ శ్రేణులు హర్షం వ్యక్తం చేస్తూ ఉన్నాయి. ఇప్పటికే దీనికి సంబంధించి ఎవరెవరికి డిప్యూటీ సీఎం వస్తాయన్న అంశంపై పార్టీలో కూడా రకరకాల చర్చలు కూడా ప్రస్తుతం అయితే జరుగుతున్న పరిస్థితి కనిపిస్తుంది. మరోవైపు 2.5 సంవత్సరాల వరకు మాత్రమే ప్రస్తుతం ఉండే కేబినెట్ ఉంటుంది. 25 మందితో పూర్తి స్థాయి కేబినెట్ ఏర్పాటు చేస్తున్నారని జగన్మోహన్ రెడ్డి చెప్పారు. 25 మందిని 2.5 సంవత్సరాల తర్వాత అందులో 90% వరకు మళ్ళీ కొత్త వాళ్ళని తీసుకుంటాను పాత వారి స్థానాల్లో. కాబట్టి మిగిలిన వారికి కూడా కేబినెట్ ఎక్స్టెన్షన్ లో ఖచ్చితంగా అవకాశం లభిస్తుందని జగన్మోహన్ రెడ్డి పార్టీ ఎమ్మెల్యేలకు స్పష్టం చేయడం జరిగింది. ప్రధానంగా గత కొంతకాలంగా ఎవరైతే వైఎస్ఆర్ కాంగ్రెస్ పార్టీకి అండగా ఉంటున్నారో, మొదటి నుంచి వైఎస్ఆర్ కాంగ్రెస్ పార్టీకి ఎవరు అండగా ఉంటున్నారో వాళ్ళందరికీ కూడా సముచిత స్థానం కల్పిస్తారనే భరోసాను మాత్రం జగన్మోహన్ రెడ్డి పార్టీ శ్రేణులకు ఇవ్వడం జరిగింది. ఈ కేబినెట్ వచ్చే కేబినెట్ తో పాటు ఏవైతే నామినేటెడ్ పోస్టులు కానీ పార్టీకి సంబంధించినటువంటి పోస్టులు అన్నింటిలో కూడా సముచిత స్థానం అనేది పార్టీని నమ్ముకున్న వారికి ఉంటుందనే అభిప్రాయాన్ని జగన్మోహన్ రెడ్డి వ్యక్తం చేయడం జరిగింది. ఇక కేబినెట్ కి సంబంధించి చూస్తే ఈ రోజు సాయంత్రం 6 గంటల వరకు పార్టీకి సంబంధించిన సీనియర్ నేత విజయసాయి రెడ్డి పర్సనల్ గా అందరికీ కాల్ చేసి ఎవరెవరికి మంత్రివర్గంలో చోటు దక్కిందనేది తెలియజేయనున్నారు. కాబట్టి ఎమ్మెల్యేలు కూడా ఆసక్తిగా ఎదురు చూస్తూ ఉన్నారు. సాయంత్రం వరకు ఎవరికి కేబినెట్ లో చోటు దక్కుతుంది, ఎవరికి పవర్ వస్తుందనే ఆతృతలో వైఎస్ఆర్ కాంగ్రెస్ పార్టీ ఎమ్మెల్యేలు కూడా ఉన్నారని చెప్పుకోవచ్చు. ఇక మరో ప్రధానమైనటువంటి అంశం స్పీకర్ ఎన్నికకు సంబంధించి కూడా కొంత వైఎస్ఆర్ కాంగ్రెస్ పార్టీ వర్గాలు సమాచారాన్ని అందిస్తూ ఉన్నాయి. శ్రీకాకుళం జిల్లా ఆముదాల వలసకు సంబంధించిన ఎమ్మెల్యే తమ్మినేని సీతారాం కు స్పీకర్ పదవి ఇచ్చే అవకాశం ఉన్నట్టు పార్టీ వర్గాల్లో చర్చ జరుగుతుంది. ఆయన తెలుగుదేశం పార్టీ హయాంలో మంత్రిగా పనిచేశారు. వైఎస్ఆర్ కాంగ్రెస్ పార్టీ తరఫున గత ఎన్నికల్లో పోటీ చేసి ఓడిపోవడం జరిగింది. ఈ ఎన్నికల్లో తిరిగి ఎమ్మెల్యేగా విజయం సాధించడం జరిగింది. పార్టీలో కూడా సీనియర్ నేతగా కూడా ఉన్నారు. కాబట్టి తమ్మినేని సీతారాం లాంటి సీనియర్ కి స్పీకర్ పదవి ఇవ్వాలనే ఆలోచనలో జగన్మోహన్ రెడ్డి ఉన్నట్లు పార్టీ వర్గాలు చెప్తూ ఉన్నాయి. అయితే రమేష్, అవినీతికి ఏమాత్రం తావు లేకుండా పాలన జరగాలంటూ కూడా జగన్ స్పష్టం చేసినట్టు తెలుస్తుంది. ఈ నేపథ్యంలో మంత్రివర్గంలో సాయంత్రంలోగా స్పష్టత అయితే రానుందా? ప్రధానంగా పరిపాలనకు సంబంధించి ఏది అవినీతి లేకుండా పాలన చేస్తానని ఇప్పటికే ముఖ్యమంత్రి జగన్మోహన్ రెడ్డి పదే చెప్తూ ఉన్నారు. అవినీతిని ఎట్టి పరిస్థితుల్లోనూ ప్రోత్సహించేది లేదు, అవినీతికి పాల్పడిన వాళ్ళపైన కఠినమైన చర్యలు తీసుకుంటారని కూడా జగన్మోహన్ రెడ్డి చెప్తూ ఉన్నారు. అందుకోసం అధికార యంత్రాంగానికి సంబంధించి సమూలమైన మార్పులు ముఖ్యమంత్రి చేస్తూ ఉన్నారు. ఐఏఎస్ల బదిలీలు కావచ్చు, ఐపీఎస్ల బదిలీలు కావచ్చు, అదేవిధంగా ముఖ్యమంత్రి పేజీకి సంబంధించిన బదిలీల ప్రతి ఒక్క విషయంలో కూడా సమర్థులైన వారికి పోస్టింగ్లు ఇవ్వడం, అదేవిధంగా పార్టీలో కూడా సమర్థులైన వారికి మంత్రి పదవులు ఇవ్వటం, అదేవిధంగా అందరికీ న్యాయంగా అందరికీ అన్ని అవకాశాలు కల్పించడం ప్రధాన ఎజెండాగా జగన్మోహన్ రెడ్డి కసరత్తు చేస్తున్నటువంటి పరిస్థితి కూడా కనిపిస్తుంది. ఈ రోజు జరిగినటువంటి శాసనసభ పక్ష సమావేశంలో కూడా ప్రధానంగా వైఎస్ఆర్ కాంగ్రెస్ పార్టీ ఎమ్మెల్యేలకు ఒకే విషయాన్ని స్పష్టం చేయడం జరిగింది. ఎమ్మెల్యేలు ఎవరు కూడా అవినీతికి పాల్పడవద్దు, కేబినెట్ కి సంబంధించి కూడా ఎవరు అవినీతి చేసినా ఉపేక్షించేది లేదు, ఖచ్చితంగా ప్రజలకు సంక్షేమ కార్యక్రమాలు అందించాలని ప్రజలకు హామీ ఇవ్వడం జరిగింది. ఆ హామీని నిలబెట్టుకునే దిశగా ప్రతి ఒక్కళ్ళు ప్రయత్నం చేయాలి, అవినీతిని సహించే ప్రశ్నే లేదనే అభిప్రాయాన్ని మరోసారి జగన్మోహన్ రెడ్డి పార్టీ ఎమ్మెల్యేలకు కానీ పార్టీ నేతలకు కానీ స్పష్టం చేయడం జరిగింది. భవిష్యత్తులో కూడా తన దృష్టికి ఏమైనా ఇట్లాంటి సంఘటనలు వస్తే మాత్రం వాళ్ళపైన కఠిన చర్యలు పార్టీ పరమైనటువంటి వ్యక్తులు కావచ్చు, అధికారులు కావచ్చు, ఎవరిపైనా చర్యలు తీసుకుంటామనే సంకేతాలను జగన్మోహన్ రెడ్డి అయితే ప్రస్తుతం ఇస్తూ ఉన్నారు. రైట్ రమేష్, థ్యాంక్ యూ. Please subscribe New Waves.